เดือดแต่เช้า นก พงศกร พ่อของน้องอ๊ะอาย ออกมาโพสต์เคลื่อนไหว รับบทเป็นผู้โดนกระทำตลอด ยอมแพ้แล้ว ชนะไปเลยซะ หมายถึงผู้ใดกันแท้ ทักทายสบายดี FC ทุกท่านก็แล้วกัน มาพบมาพ้อกับเจบ่าวลาว คลิปนี้เป็นคลิปที่สองของมื้อนี้ ขอยกย้ายซ้ายสวยจากทั้งน้องธิดาลาว ทั้งบ่าวภูศรีวิไล มารายงานข้อมูลข่าวสารการเคลื่อนไหวจากฟากฝั่งผู้นำของเสียงวิหก ปกติแล้วบอสนก พงศกร บ่ค่อยออกมาโพสต์ต่อว่าต่อขาน หาเรื่องใส่ผู้ใด ถ้าหากว่ามันบ่จำใจ มันบ่จำเจอีหลี ท่านผู้ชม FC แฟนคลับ เรื่องราวมันเป็นไปเป็นมาคือแนวใด อยู่บ่อยู่เช้าของมื้อนี้ตื่นขึ้นมาเนาะ เมื่อ 1 ชั่วโมง บอสนก พงศกร ได้ออกมาโพสต์เดือด สื่อถึงไผจักคนหนึ่งเนาะ พยายามที่จะมาแข่งขันชิงดีชิงเด่นกับบอสนก พงศกร ทำทุกวิถีทางเพื่ออยากจะเตะตัดขาของคนที่ชื่อนก พงศกร อยากเอาชนะให้ได้ ก็เลยป่าวประกาศเว้าใส่ฮ้ายป้ายสีลับหลัง เวลาอยู่ต่อหน้าก็เฮ็ดดีดี บัดเวลาอยู่ลับหลังหั่นน่ะ ก็ไปเว้าขวัญกล่าวประณามสาดแนวเสียๆ หายๆ ใส่กับบอสนก พงศกร ว่าซั่นเด้ เดี๋ยวข้อยจะไปอ่านเบิ่งว่าลาวโพสต์เคลื่อนไหวว่าแนวใด ลาวบอกว่า รับบทเป็นผู้โดนกระทำมาตลอด เขินเจ้าของบ่ ยามเว้าขวัญตู โอ้ย ตูเมื่อยนำ เอาชนะตูให้ได้เลย ตูยอมแพ้แล้ว มึงสิบ่ได้แข่งกับตู ตื่นขึ้นจะได้คิดเรื่องอื่น ที่บ่แม่นเรื่องตู มึงเลิศสุด ดีสุด ชนะสุดแล้วละเด้อ ยอมแพ้จริงๆ ท่านผู้ชม FC แฟนคลับ โพสต์ลงไป 1 ชั่วโมง FC แฟนคลับให้ความสนใจอึกทึกครึกโครมเนาะ คนมากดไลค์ให้ 1,000 กว่าไลค์ คนมากดแชร์ก็หลายสิบแชร์ ที่สำคัญคอมเมนต์ โอ้ย คนมาถล่มคอมเมนต์หลายร้อยคอมเมนต์ ท่านผู้ชม FC แฟนคลับ แล้วเรื่องราวมันเป็นไปเป็นมาคือแนวใด ปกติบอสนก พงศกร จะเป็นคนซื่อๆ จะบ่เฮ็ดหยังโผงผาง จะบ่ออกมาต่อว่าต่อขาน จะบ่ออกมาเว้าใส่ฮ้ายป้ายสี หรือออกมาตอบโต้ผู้ใดทั้งสิ้น ถ้าหากว่ามันบ่เหนือบ่ากว่าแฮง ถ้าหากว่ามันอดบ่ได้อีหลี ลาวจึงออกมาเคลื่อนไหวแบบนี้ ท่านผู้ชม FC แฟนคลับ แล้วหลายคนก็คิดว่าหมายถึงไผ เจบ่าวลาวคิดว่า น่าจะบ่แม่นคนในองค์กรเดียวกันมั้ง ที่บอสนก พงศกร กำลังสื่อถึงน่ะ อยู่ในแวดวงการหมอลำนี่เฮาฮู้จักกันดีอยู่แล้ว เป็นวงการมายา บ่แตกต่างอิหยังกับวงการละครละคร มันมี เขาเอิ้นว่าญาติชิง แย่งชิงกัน ชิงดีชิงเด่นกันอยู่ตลอด คนอยู่ในองค์กรกันก็ยังชิงดีชิงเด่นกัน แล้วก็คนนอกองค์กรน่ะ ก็ชิงดีชิงเด่นกัน ผู้นั่นอยู่วงนี้ ผู้นี้อยู่วงนั่น หัวหน้าวงนั่น หัวหน้าวงนี้ พยายามหมดทุกสิ่งทุกอย่างที่จะเอาชนะกัน โดยการเว้าขวัญกัน เว้าลับหลังกัน บางครั้งก็โดยการซื้อจ้างเอาศิลปินคนดังๆ อยู่วงเฮาไปใส่อยู่วงเพิ่น ดึงเอาคนดังออก ช่วงนั้นก็ตกหัวไป เมื่อศิลปินดังบ่อยู่ในวงเฮาแล้ว เจ้าภาพเจ้าการเจ้างานก็ยกเลิกการยกเลิกงาน อึกกระทึกครึกโครม มันละเป็นแนวนี้ แวดวงการหมอลำ พวกเจ้าว่าการเป็นหมอลำมันสนุกสุขสบายบ่อนใด บางคนบ่เคยเข้าหมอลำก็ โอ้ อยากเข้าหมอลำ เห็นเขาได้มาลัย พวงใหญ่พวงโตก็อยากได้มาลัยนำเขา คิดว่ามันสะดวก เส้นทางการเป็นหมอลำมันบ่ได้ราบรื่นคือพวกเจ้าคิดเด้อ แม้ขนาดหัวหน้าวงแบบบอสนก พงศกร ก็ยังโดนกระทำแล้ว อันภาษาอีหยังคือพวกเฮาเจ้าข้อยนี่ คันอยากเป็นหมอลำ เส้นทางหมอลำนอกจากเข้าไปแล้ว ต้องพิสูจน์ตนเองให้องค์กรรับรู้ก่อน พิสูจน์ตนเองต่อ FC แฟนคลับก่อน ให้เขายอมรับ เจ้าจึงจะมีชื่อเสียงโด่งดัง กว่าเจ้าจะมีชื่อเสียงโด่งดัง พิสูจน์ให้องค์กร พิสูจน์ให้พ่อแม่ FC ยอมรับแล้ว พวกเจ้ายังเอาชนะใจ เ พื่อนร่วมงานก่อน สมาชิกภายในองค์กรนำกันก่อน เขาก็ต้องดิ้นรนอยากเอาชนะเจ้า เจ้าก็ต้องดิ้นรนอยากเอาชนะเขา เพื่ออยากให้มีกระแสโด่งดังนะ หน่อไม้สุมหนึ่งนะ มันต้องมีหน่อหนึ่งเท่านั้นที่จะแทงขึ้นมาทะลุให้มันสูงที่สุด หลายๆ หน่อนี่ก็ถืกหน่อนี่ขึ้นไปสูงที่สุดบดบัง และยังอีกเป็น 10 หน่อ ต้องเอาชนะหน่อนี่ให้ได้ เฮ็ดแนวใดจะแทงทะลุขึ้นไป มันมีแข่งขันกันอยู่ตลอดเวลา เพราะฉะนั้นแล้วท่านผู้ชม FC แฟนคลับ สิ่งที่หมอลำอยากได้ สิ่งที่หัวหน้าหมอลำอยากได้ คือน้ำใจ ความฮักความแพงจากแฟนๆ ผู้ที่เป็น FC ตัวจริง บ่แม่น FC จอมปลอม ท่านผู้ชม FC แฟนคลับ หลังจากนั้นโพสต์ลงไป 1 ชั่วโมง หลายคนเข้ามาให้ความสนอกสนใจและส่งกำลังใจกันทั่วหน้าไปให้ทั้งบอสนก พงศกร เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังว่าพี่ๆ น้องๆ ให้ความคิดความเห็นว่าแนวใด ส่งกำลังใจให้บอสนก พงศกรคือแนวใด เดี๋ยวไปฟังพร้อมๆ กันเลย คนนี้บอกว่ากำลังใจครับ ว่าซั่นเด้ ผู้ต่อมาก็ว่ากำลังใจเด้อลูก ว่าซั่น คนนี้บอกว่ากำลังใจนะลูก กำลังใจนะครับน้องชาย ว่าซั่นเด้ สู้ๆ ครับ เดินก้าวไปสู่ปีที่ 6 คนนี้บอกว่าพักผ่อนแหน่เด้อล่า ว่าซั่น อย่าไปหายอมแพ้คน เฮาต้องชนะเท่านั้น เพราะเฮาบ่เคยทำร้ายคนก่อน โย่ FC ผู้นี้ถืกใจเจบ่าวลาวหลาย ผู้ต่อมาก็บอกว่า ไผน้อเฮ็ดให้ลูกชายแม่ลงศูนย์แต่เช้า ลงศูนย์ก็คือศูนย์แฮงแหละภาษาลาวเนาะ ผู้นี้บอกว่าสู้ๆ ค่ะพ่อจ๋า เป็นกำลังใจให้เสมอนะคะ ผู้ต่อมาบอกว่า มาจ่มแต่เช้าแท้น้อลูกชาย กำลังใจครับ สู้ๆ สู้ๆ เด้อครับ ให้คิดซะว่าแพ้เป็นพระ ชนะเป็นมาร ลูกแม่ขอเป็นกำลังใจให้เสมอนะครับ คนเก่ง เห็นบ่ล่ะ ผู้นี้บอกว่าเป็นกำลังใจให้ คุณงามความดีย่อมชนะเสมอค่ะ เห็นบ่ล่ะ ผู้นี้บอกว่าพักผ่อนนะคะ ส่งกำลังใจให้นะคะ ขออ่านเพียงแต่ส่ำนี้ก็แล้วกัน หยิบยกออกมา 10 หน้า 5 คอมเมนต์ ท่านผู้ชม FC แฟนคลับ คือว่าหั่นแหละ โอ้ย คนที่บ่เป็นหมอลำบ่ย่อมฮู้ มื้อหนึ่งมีปัญหา 108 ประการ ปัญหาที่คนใส่ร้ายป้ายสี ปัญหาคนที่พยายามเตะสกัดขา หนึ่งในนั้นก็คือบอสนก พงศกร เจอมาใหม่ๆ หมาดๆ ออกมาเดือดแต่เช้า FC แฟนคลับก็เข้ามาให้กำลังอกกำลังใจ สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี